พี่น้อง วันที่ 14 มกราคม 2568 สิครบ 3 ปีแล้ว กับการที่น้องอุ๋งอิ๋งนี่ก้าวสู่เส้นทางบันเทิง ตั้งแต่หอบฝันมาหลังฮ้านพุ้นพี่น้อง สิครบ 3 ปีในวันที่ 14 มกราคมนี้ เขาเจ้าก็ขึ้นไลฟ์สดเว้าคุยกับแฟนๆ เนาะ เพียงเวลาไม่กี่ชั่วโมง มาลัยแตกแสน แสนแตกดังโป๊ะเลย ที่เขาเจ้าจะเตรียมไปคล้องให้น้องอุ๋งอิ๋งในวันที่ 14 มกราคมนี้ ครบรอบ 3 ปี พี่น้องเอ๋ย โอ้ย คนหยังมาปังมาดังคักแท้วะ เว้าบ่ทันใดมาลัยหลั่งเข้ามาโคบๆ ได้เป็นแสนแล้วพี่น้อง วันที่ 14 ครบ 3 ปี มื้อนี้วันที่เท่าไหร่แล้วเนี่ย ซั่วฮอดวันที่ 14 นี่ โอ้ย ข้อยว่าได้หลายแสนเติบพี่น้องเอ๋ย แล้วก็มาขอบคุณดี ขอบพระคุณยอดมาลัยไลฟ์วันนี้นะคะ แตกแสนแล้ว หนูดีใจมากที่พ่อๆ แม่ๆ คอยสนับสนุนหนูในทุกด้าน ดีใจที่พ่อๆ แม่ๆ ฮักแพงหนูอยู่ตลอด หนูฮักพ่อๆ แม่ๆ ด้วยจ้า ว่าซั่น โอ้ย มาเว้าม่วนม่วนหูแท้เนาะ อีหล่าคำแพงแตงเนาเอ๋ยเนาะเฮย มีแต่คนฮักคนแพง ลาวเป็นผู้น่ารักน้องอุ๋งอิ๋งน่ะ พี่น้องเอ๋ย เว้าบ่จักความมาลัยแตกแสนว่านี่แหม ซุมเจ้ามาไล่เบิ่งเด้อ ก็สิฮอดวันที่ 10 11 12 13 14 โอ้ อีกหลายมื้อเติบ ว้าย ข้อยย้านได้ฮอดล้านอยู่พี่น้องเอ๋ย วันเกิดก็มาลัยพวงบักใหญ่ เปิดฤดูกาล ปิดฤดูกาล บัดนี้มาลัยครบรอบ 3 ปี เรามาลุ้นว่า 14 มกรานี้ น้องอุ๋งอิ๋งจะได้เยอะแค่ไหนพี่น้องเอ๋ย เขาเจ้าไล่ๆ กันตอนนั้นเนาะ ไล่ๆ กันตอนนั้น ตั้งแต่เข้าสู่วงการมาอยู่สาวน้อยเพชรบ้านแพงเนี่ย บ่ต่ำกว่า 50 ล้านแล้ว ว่าซั่นว่านั่น ป๊าด โพดโพบักโง่บักแตง เบิ่งแต่ฤดูกาล เบิ่งเปียงเนี่ย เว้าบ่จักชั่วโมงได้เป็นแสนแล้วเนาะเฮย บัดนี้เขาเจ้าก็ทยอยโอนมาเรื่อยๆ ทยอยโอนมาเรื่อยๆ นะ เรามาลุ้นนำกันว่าวันที่ 14 มกรานี้ มาลัยจะแตกล้านหรือเปล่าพี่น้องเอ๋ย ลุ้นนำกัน โอ้ย สาวน้อยมหัศจรรย์ หมอลำผู้มากด้วยเสน่ห์ บางคนไปเบิ่งสาวน้อยเพชรบ้านแพง เพราะว่าอยากไปเบิ่งน้องอุ๋งอิ๋ง ไปเบิ่งความตาฮักอีหล่าอุ๋งอิ๋ง พะนะว่านั่นน่ะ โอ้ย ปังดังเป็นตาหน่าย ใครปังๆ ให้ดังๆ เด้ออีหล่าเด้อ ปังแล้วให้ปังอีก ดังแล้วให้ดังอีก รวยแล้วให้รวยอีก บ้านหลังใหญ่แล้วกัน ใหญ่กว่าเก่า ปรารถนาอันใดก็สมมาตรแบ่งสู่อันสู่อย่างแล้วบัดนี้อีหล่าเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอังสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือเด้อ วันที่ 14 ให้ได้นับแบงก์จนเมื่อยมือเด้อ ให้ร่ำรวยเงินทอง คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึง อึ้งตึง ร่ำรวย ร่ำรวย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ